다리 들어보시고. 이거를 가질 거거든요. 네. 토요일 출근, 주말 출근을 하러 가고 있습니다. 조금 늦었어요. 좀 많이 폈어요. 염색도 하고. 와, 얼마 만에 빗어보는 거. 빗질이 돼.
앉아. 기다려. 손. 응. 여기 고성에 휴가를 왔었어요. 그래갖고 이제 그 친구한테 기가 막히게 한번 찍어줄게요 제가. 촬영하기 전에 중요한 소품 챙기러 가야 잘안 왔고요? 응. 20kg가 이제 날라가서 발에 이제 뭐 감각이 잘 없어. 오케이. 됐어. 자, 가자. 네. 뭐 없어요. 나는 자신감이죠. 오케이, 한번 찍어봐. 뭐 없어요. 한번 해보자. 가자. 이렇게 당당하게 상의 탈의한 건 처음이죠. 이 부끄러움이 100... 덕배야, 뭐해? 아, 오일을 안 발랐네. 하이파이. 하이파이. 여기. 아, 이게 인간미가 아직은 있어서 좋다. 아, 근데 저 배가 어디야?